5 মিনিট আছে, আমি 5 মিনিট পরে বারাই যাইমু। এবার সিম্পল ওয়েতে আমি চিকেন রাঁধছি। আসসালামু আলাইকুম, good morning everyone. কিতা অবস্থা হকলর, ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর এখন অইছে গিয়া সকাল 7:30 বাজে, আলিশারে স্কুলো দিতাম। বাইরে একবারে আন্ধার রইছে এখনো পর্যন্ত। তো আলিশা ঘুম থাকি কিচেনো ফ্রেশ হওয়ার কারণ অইলো গিয়া আমরা লড়াচড়া হুনিয়া আনাবিয়া এন্ড জিবরান উঠি দিবা। আর তিনোজন একলগে উঠলে ঘরর মাঝে তুফান আরম্ভ অই যায়। আর আলিশার ফিনিশ অইয়া হারলে জিবরানরে আর কি আনমু। নাইলে তারা দিও গিয়েও পয়লা সকালে উঠে কীর্তন আরম্ভ করইন, খালি দৌড়াদৌড়ি করে। বাদে জিবরান। Brush your teeth. Alisha এখন রেডি অই গেছইন, তাইন কি করো, কুইক করো। বিসমিল্লাহির রহমানির রহিম কইয়া করিলাও, নাইলে এরে সারা রাইত নাইনি স্পাইডারে আগিছে। ইয়া আল্লাহ, সিসি করছে, আগা টয়লেট করছে, টয়লেট। জিবরান, স্পাইডারে টয়লেট করছে, দাঁত ব্রাশ না করলে সে সিসি লাগায়। ও, পড়ি যার, পড়ি যার, পড়ি যার, পড়ি যার, কুইক করো। এখন আস্তে আস্তে 4 অর। 4 অওয়ার পরে ফার্স্ট ভিউজ। ও মাত্র 4 অইছে, 8টার সময় 4 অর। এভরিডে খুব সহজ নাস্তা, নুতেল্লা ব্রেড। দেখি, কইলা তো খাইবা, বাট তারার ইটা কুনু বিশ্বাস নাই। লুক। সকাল সকাল আমার মাথা নষ্ট অই যায়। আলিশা জিবরানরে স্কুলো দেওয়ার আগ পর্যন্ত মনো অয় যে আর কি কিলা তারারে ম্যানেজ করিয়া সবটা ঠিকঠাক করিয়া স্কুলো পাঠাইতাম। তো স্কুলো দিয়া আইয়া এখন আমরার লাগি ব্রেকফাস্ট রেডি কররাম। তো আমার আর জানোর মাঝে কুনু মানে শক্তি থাকে না যে কিছু এক্সট্রা বানানি, ঘরোয়াভাবে যেটা আছে ওটা দিয়া খাইলে মনো অয় জান বাঁচি যায়। তো ক্রাম্পেট নিছি কেনে, আর ওটা বেকারি যে, কিতা কয় গো ইটারে, ক্রোসনর লাখান ভিতরে নুতেলা হারাইল লাগে, সুইট আর কি ভিতরে হারাইল। তো আমরা দুইজনর লাগি নাস্তা রেডি করমু। আর এখনকুর সময়টা খুব বেশি কঠিন সময় পার কররাম আমি। এখানে একটু পরে বিস্তারিত আপনারারে ভাঙ্গিয়া কইমুনে। তো আমরার লাগি নাস্তা রেডি, ক্রাম্পেট এন্ড ক্রোসন রেডি। আমরা এখন খাওয়া দাওয়া করি লাইমু। তো আমরা একবারে এখন ঘরোয়া স্টাইল, এমন নায় যে মানে টেবিলো বইয়া আয়োজন করিয়াও খাওয়ার কুনু কিচ্ছু হিলান অয় না। আলিশার আব্বু কামো যাইবাগি, তো তাইন হালকা পাতলা একটা নাস্তা করিয়া পরে আস্তে ধীরে বারাই যাইবা। ক্রাম্পেটর মাঝে প্লেন খাইতে ভালা লাগে, চিতল পিঠার লাখান লাগে, তো তাইনও ভালা পাইন, আমিও ওলা ভালা পাই। এখন আমরার লাগি কফি রেডি কররাম, আর কফি তো না অইলে না অইবো। যারা তো সকাল সকাল নাস্তা করিয়া কফি খাইয়া এখন আনাবিয়া উঠিছইন ঘুম থাকি, তানরে এখনো ফ্রেশ করছি না কমপ্লিট। ঘুম থাকি উঠিয়াউ তাইরে এখন আমি tummy time start করিলিছি, আস্তে আস্তে ফ্রেশ করমু, খাওয়াইমু, তারপরে তাইরে একটু সময় দেওয়া লাগে, বাদে তাইরে খাওয়াইয়া উইয়া তাই একটা হালকা ন্যাপ নিবো। তো প্রতিদিনও খালি তাইন মনে হয় 10-15 মিনিটর লাগি উঠইন, ঘুম থাকি উঠিয়া আবার বার ঘুমাই যাইন। এখন তো বেবিন তো পেটর ঘুম ঘুমাইন কইন মানষে নানি, তো তাইও একটু বেশি ঘুমার। এখনো পর্যন্ত মানে আগর থাকি প্রায় মনে করো 10% কমছে ঘুম। পয়লা তো সারা দিনে রাইতে খালি ঘুমাইতো, এখন ঠিক আছে, একটু একটু করিয়া কি চেঞ্জ অইরো। যেহেতু আস্তে আস্তে তাইন এখন 3 মান্থও পড়ি যাইবা, তো আমি রান্না বান্না স্টার্ট করিলিছি, আর অত তাড়াহুড়া করি রান্ধি আসলে ইটা কইয়া মাতি লাভ নাই। রান্না বা ঘরর আরো আরো কাম সবগুলা তো আর আপনারার লগে শেয়ার করা অয় না। তাইরে ঘুম থাকি তুলিয়া কত কাম, ঘর ফ্রেশ করা, মানে ঘর ফ্রেশ করা, নিজেও তো ফ্রেশ অইলায়। ঘর ফ্রেশ করা বলতে অইছে কি ক্লিনিংর কথা কইরাম, আমার মাথায় কাম করে না আসলে, মাততে মাত আটকি যায়। তো আমি ইকানো আজকে সিম্পল ওয়েতে তারার লাগি, আলিশা জিবরানর লাগি রান্ধিরাম আলু দি, সালমন মাছ দি, জাল ছাড়া। তারারে এখনো পর্যন্ত জাল খাওয়ানি মানে পারি না, জাল খাইনও না তারা। তো আমারে কেউ কেউ বকইন, যেমন আমার আফায় কইবা, "ইগুইন্তরে অভ্যাস করাস না, কিতার লাগি একবারে।" আমি কিতা করতাম আসলে? আপনারার গেছে কুনু টিপস থাকলে আমারে জানাইবা, আস্তে আস্তে ঠিক অইবো নি না তারারে আমি কিলা জাল খাওয়ানি হিকাইতাম। তো আমি আসলে যে সময় হালকা মিক্স মশলাও ইউজ করতা পারি না, তারা মানে অউ একটু জাল, তারার জাল লাগি যায়। তো কিছু করার নাই আসলে, অলাউ ট্রাই কররাম, তারারে তো খাওয়াইতে অইবো। ইকানো একবারে জাল ছাড়া তরকারি, কালার আয় না, মরিচ না দিলে আসলে কালার তো লাল অয় না তরকারি। তো টমেটো দিমু, বাট কিতা করবা, পাতলা একটা ঝুল করিয়া তারার লাগি রান্ধিরাম, তো তারা ওরকম ভালা পায়। আমি এক এক দিন এক একটা তারার লাগি রান্না ট্রাই করি, যেমন আজকে রান্ধিছি আলু দি, মাছ দি, এরপরে অন্য কিছু রান্ধিমু, এর বাদর দিন মেইন ডিশ আর কিতা। এবার সিম্পল ওয়েতে আমি চিকেন রান্ধিছি। অইলো গিয়া চাচা বিরান রান্ধিতাম। জিবরান রান্না যে এরম বাক্কা কয়দিন পরে। আজকে চাচা বাইরা যাইরা, নর্মালি চাচায় আনিয়া দিলাইন। তো আজকে আমি রেডি অই গেছি। এখন আনাবিয়ারে বহুত দিন পরে লইছি ব্যাগর ভিতরে, তাইও একটু লাগের। আর আজকে হজাগ, তাই আজকে সার হজাগ। দেখি আজকে তাই এনজয় করে নি। মাত্র 5 মিনিট আছে, আমি 5 মিনিট পরে বারাই যাইমু। বাক্কা কয়দিন পরে লাগের যে আবারও ডিউটি শুরু অই গেছে। চাচা বাংলাদেশো যাইরা গিয়া, আর এখন থাকি আমারও এভরিডে ডিউটি করতে অইবো। আল্লাহ আল্লাহ করিয়া বিসমিল্লাহ করি বারাই যাই। আনাবিয়াও আজকে দেখি আর হজাগ, দেখি কিতা করে। একটুও কান্দিছে না তাই, তো তাই তারারে লইয়া আইলাম স্কুল থাকি। তারপরে এখন আলিশাও আইছইন, আমার চাচা আনিয়া দিছইন। দুই বাটিত ভাত লইছি, মাছ বাছিরাম, আর সালমন মাছর তো কাটাও নাই, খালি হিসাবর মতো পাওয়া যায় যে গরম ভাত আর সালমন ধুমা উড়ের। আমি ট্রাই কররাম তাড়াহুড়া করি তারারে, আমি আলিশা আইবার আগ কানো আর কি মাখাইয়া রাখরাম। আইয়া হালতে তাইরে ফ্রেশ করাইয়াও খানি দিলাইমু। আর মনে করো, দুষ্টামিটা একটু কন্ট্রোল অইবো। খানি গিয়ে লাঞ্চও কিচ্ছু খায় না। দুইওটা হুরুতায় খানি দি আমারে সাতাইলাইন, তো তারা সানা ভাত বাদে আমি খাইমু। এমনে ট্রাই করি হিকাইবার লাগি, প্লেটো বাটিত দিলাইলায়, তো তারা ট্রাই করলো। আর এখন সবচাইতে মজার ঘটনা অইছে কি, আমরা প্রতিদিন বিকালে মানে ট্রাই করি আমরা নেক্সট ডোরো যাইবার লাগি, তারা যে বেশি মায়া করইন আমরার লাগি, আমরারে। তো প্রতিদিন তাইন ফোন দিবা আমার নেক্সট ডোরর আর কি, ফ্রেন্ডর লাখান অই গেছি আমরা, এক লাখানউ। তো তাইন কইবা, "আইও, আইও", আমিও তিনোগুরে লইয়া টানিয়া লইয়া যাই, আর গিয়ালে যে যুদ্ধ শুরু অয়, জানে কিতা করইন দেখবা। জিবরানে ওরা, ওরা। ইয়াল্লা, জিবরানে ওরা কিনা। একটা দিলাও, দেও, একটা উম্মা দিলাও। ইয়া মাবুদ, দুনিয়ায় বাজাইব, তার বইন দেখে শেয়ার করতে। আমরা রাখবো আজকে আনাবিয়ারে। আজকে আন্টি ঘরো রাখবো। আন্টি ঘরো যাইতো না, যাইতো না। মামি ঘরো রাখতা, আন্টি ঘরো রাখিলে মনে। তুমি থাকি দিবায়? তুমি থাকি যাও, তুমি থাকি যাও। আমরা নাস্তার আড্ডা অই যায়, বিকালকুর চার আড্ডা। একলা একলা কিচ্ছু খাইতে ভাল লাগে না। তারা ঘরো গেলে আর সাইফানর আম্মায় অত মায়া করইন আসলে, মিস করমু আর কয়দিন পরে ইতা মায়া মনো অইবো। আর কইমু, "হায় রে, বিকালকুর আড্ডাটা আর ইলান হয়তো বা কন্টিনিউ অইতো না, অইবো ইনশাল্লাহ, বাট কন্টিনিউ অইতো না।" এখানে অইছে গিয়া হয়তো বা আমরা ইখানো আর থাকতাম নাও পারি। ইনশাল্লাহ ডিটেলসে অন্য কুনু ভিডিওত আপনারার লগে শেয়ার করমু বিস্তারিত কিতার লাগি আমরা থাকতাম না বা কিতা আমরার লগে ঘটের। সো সবাই অবশ্যই নেক্সট ভ্লগ আইন চোখ রাখবা, দেখবা, তাইলে বুঝতা পারবা। এখানে আমি এখন কইলে শেষ অইতো না, আর বুঝাইয়াও কইতা পারতাম না সবটা। তো আমরা বিকালের আড্ডা দিয়া বাদে ঘরো আইছি, আইয়া চাকা বিরান থইয়া গেছলাম যে, আমি মিক্স করিয়া বিকালে রাখছিলাম। এখন আলিশার আব্বু আইছইন, রাত্রের খাবার দাবার আর কি আমরার স্টার্ট অইবো। তো খাইবার আগে এখন আমি গরম আর কি তেলর মাঝে চাকা বিরান করি লাইরাম, আর করিয়া বাদে আমরা দুইজনে খাইলিমু। বাদে তো আরো কত যুদ্ধ শুরু অইবো, তারারে তারারে ফ্রেশ করিয়া ঘুম পাতানি। তো আজকে ভ্লগো অতটুকু, চেষ্টা করছি আপনারার লগে ছোট্ট একটা দিনর বিজি কিছু সুন্দর সুন্দর মুহূর্ত শেয়ার করবার লাগি। ভালা লাগলে like, share, comment করবা, আর নতুন অইলে অবশ্যই সাবস্ক্রাইব করবা। কথা অইবো নেক্সট ভ্লগো। আল্লাহ হাফিজ।